안녕하세요. 오늘은 한번 액계 잘못 찾기를 해볼게요. 이거는 이렇게 파란색이 똑같은 색이에요. 그럼 만져보도록 할게요. 근데 여기는 민트색인데 여기서 보이는 거 이 유튜버에서 보시는 분들은 파란색으로 보여서 너무 아쉽네요. 다 있어요. 색깔은 똑같고요. 느낌은 아주 좀 녹은 것 같아요. 그래서 오늘은 액계의 질문을 해볼게요. 질문이 어디 있냐고요, 여러분? 바로 아까 준비해놨던 이겁니다. 이 액계 소개부터 할게요. 이 액계는 이렇게 파란색이고 슬라임 연구 저 액계는 제가 만든 건 아니고 이게 산 건데 토핑을 섞을 수 있어요. 그래서 제가 일부러 안 섞었어요. 이렇게 해가지고 색깔을 딱 냈었는데 소리 들려드릴게요. 여러분 이제 섞어볼까요? 섞어보도록 할게요. 저는 좀 손에 이렇게 이 정도 섞어주도록 할게요. 슬라이컷을 하면 이렇게 손을 묶거든요. 죄송합니다. 아주 조금씩 손을 묻어요. 내가 좋아하는 거기서는 뭐야? 언니가 좋아하는 집? 오케이? 거기가 맛있다고 그러던데. 크기가 어디로 가? 이렇게 살짝 묻었어요. 완전 크기가 붙이지 않아? 얼마냐? 4,500원? 그 오늘 영상 이렇게 마치도록 하겠습니다. 안녕.